사장님 안녕하세요. 아이고 어서 오세요. 네, 저 찹쌀호떡 하나 주시겠어요? 아 네. 그 기계는 뭐예요? 이 기계요. 호떡을 완전히 성형해서 만들어주는 기계입니다. 아, 거기서 반죽이 나오는 거네요? 예. 다섯 개 포장해요. 일단 하나만 해드릴까요? 네네네. 네. 개당 1,200원씩 하는 건가요? 네, 1,000원 받다가 재료비가 올라서 어쩔 수 없이 200원을 올려봤습니다. 저도 안타깝습니다. 한 개는 바로 먹겠습니다. 네네네. 제가 2박 3일을 성운에 놔둬도 말랑말랑합니다. 식어도 맛있어요. 이걸로 주셔도 됩니다. 네. 예. 말랑말랑한 거를 드릴게요. 네, 잘 먹겠습니다. 네, 맛있게 드세요. 감사합니다. 예, 사장님. 네, 감사합니다.